คือว่าเขามาปฏิบัติธรรมแล้ว หลายๆ คนก็ยังติดในหลักการ แม้กระทั่งเรื่องรูปร่างหน้าตาพระพุทธเจ้าก็ยังเถียงกันอยู่เด้ ก็จักสิเถียงกันไปเฮ็ดหยัง พระพุทธเจ้าต้องโกนหัวแบบเดียวกันกับพระสงฆ์ บ่แม่นสิผมเป็นจุก บ่แม่นสิผมเป็นก้นหอย ไปยากอิหยังกับร่างกายอันนั้นของเพิ่นนะ ยังไปเถียงกันด้วยความคิดเห็นของไผของมันอยู่ ว่าหลักการของเพิ่น หลักการของแต่ละคน เอารูปร่างร่างกายของพระพุทธเจ้ามาเถียงกัน เถียงกันว่าบ่แม่นแบบนี้ เป็นไปบ่ได้ที่สิเป็นผมโกนแบบก้นหอย เพิ่นก็ต้องโกนหัวคือพระสงฆ์ธรรมดานี่ ว่าซั่น ก็สิไปยุ่งอิหยังกับแนวจั่งซั้น หลักธรรมของเพิ่นมันมีบอกอยู่แล้วเนี่ย เพิ่นบอกไว้ รูปไม่เที่ยง รูปเป็นอนัตตานะ ส่ำนี้ก็พากันมีอัตตานุทิฏฐิ มาประหัตประหารอ้างกัน ส่ำนี้ก็วางบ่เป็น คือบ่เฮ็ดไปตามหลักธรรมที่เพิ่นแสดงไว้พู้น เถียงกันเฮ็ดหยัง โกนหัวบ่โกนหัว ผู้ใดก็มีความรู้มาจากตำราคือกันเบิดนั่นแหละ แต่ว่ามาเถียงโดยความคิดเห็นส่วนตัวเฮ็ดหยัง มันบ่แม่นแนวสิไปถือเอาดอก พระพุทธเจ้าต้องมีรูปร่างหน้าตาแบบนั้นแบบนี้ ผมต้องโกน เพื่อไปอ้างหลักการสมณะหัวโล้นทั้งหลายเหล่านั้นจั่งซี้ มาอ้างเป็นหลักการของเจ้าของ เพื่อสิให้คนเชื่อเจ้าของจั่งซี้นะ ก็ยังว่าเพิ่นเป็นอจินไตย รูปไม่เที่ยง เป็นอจินไตย ถ้าสิขึ้นชื่อว่าในวิสัยของพระพุทธเจ้าแล้ว บ่มีผู้ใดไปยังรู้ยังถึงเบิดทุกคนทุกองค์ บ่มีในพระสงฆ์ มีพระพุทธเจ้าเท่านั้นที่เสมอกันโดยพระพุทธเจ้า ในปฐมโพธิกถา ปฐมโพธิ เพิ่นก็ตัดผมเทื่อเดียว แล้วบ่กล่าวถึงว่าเพิ่นสิโกนหัวทุก 15 ค่ำหยังดอก นอกนั้นเพิ่นบ่กล่าวอีกนะ ก็กล่าวแต่ว่าตัดผมเทื่อเดียว ได้มาบอกให้มากันตกะ กลับไปจั่งซั้นจั่งซี้แล้วก็เอาพระขันตัดผมเทื่อเดียว แล้วก็อธิษฐานจิต หากสิได้ตรัสรู้เป็นสัมมาสัมโพธิญาณ ขอให้เกศานี่จงลอยขึ้นสู่อากาศ พระอินทร์ก็เอา ก็ในตำราเนาะ ก็พระอินทร์ก็เอาพานมาใส่เอาเลย ก็เฮาก็เห็นแต่ผมเพิ่นนั่นแหล้ว พระเมาลีเพิ่นนั่นแหล้ว ลอยขึ้นไปตามอากาศเท่านั้น ผ้าเหลืองก็เลื่อนลอยลงมาเอง เนี่ย ไปจั่งซั้น ผ้าบวชเพิ่นน่ะ ก็เลื่อนลอยลงมาเอง หนวดเคราต่างๆ มันก็สั้นเข้าเองนะ พอตัดผมแล้ว ในตำรา เส้นผมแต่ละเส้นผมเพิ่นม้วนลงดุจดังก้นหอย ติดเบิดนั่นแหละนะ จั่งว่าเฮาบ่จำเป็นต้องมาเถียงกันเรื่องรูปร่างหน้าตา หรือว่าหัวพระพุทธเจ้าจะต้องโกนคือกันกับพระสงฆ์เนี่ย อันนี้บ่แม่นแนวสิเอามาเถียงกัน สิ่งที่สมควรทำที่สุดก็คือ หลักธรรมที่เพิ่นแสดงไว้ต่างหากล่ะ ทานมีหรือยัง ศีลมีหรือยัง เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขานี่ เต็มพร้อมสมบูรณ์บริบูรณ์ดีหรือยัง และสำคัญสูงสุดคือการทำประโยชน์โลก เสียสละเต็มที่หรือยัง ประโยชน์โลก ประโยชน์ญาติ ประโยชน์ตน นี่ต่างหาก แนวที่เพิ่นสั่งสอนแสดงมากที่สุด ภิกษุองค์ใดเมื่อฟังธรรมของพระศาสดาจบแล้ว เป็นผู้บรรลุแล้ว เพิ่นก็ส่งไป เพิ่นก็บอกว่าให้ไปทีละองค์เด้อ ทีละคนเด้อ อย่าไปพร้อมกันทีละสอง อย่าคลุกคลีกัน ให้เผยแผ่ธรรมอันเป็นเครื่องเฮ็ดให้มนุษย์ทั้งหลาย สัตว์ทั้งหลายได้ดวงตาเห็นธรรม ได้หนทางแห่งการพ้นทุกข์เด้อ พี่แนวเพิ่นบอก แนวเพิ่นสั่งสอนต่างหาก เพิ่นบ่ได้ให้ไปเถียงกันในเรื่องผม เพิ่นจะต้องม้วนเข้า หัวจะต้องแหลมๆ ก็บ่แม่น เพิ่นก็บ่ได้ว่า มีอยู่กล่าวเทื่อเดียวเท่านั้น ในปฐมโพธิกถาเท่านั้น ที่ว่าเพิ่นก็ตัดผมเทื่อเดียวโดยพระขัน ก็ฟังมาจากหนังสืออันนั้น แล้วสิเอาหนังสือนั่นมาตีกันเฮ็ดหยัง เถียงกันไปเฮ็ดหยัง เรื่องสมณะนั่นต้องหัวโล้น ต้องอันนั้นอันนี้ อาศัยคำกล่าวของพวกเดียรถีย์ เวลากล่าวด่าพระพุทธเจ้าว่าพวกสมณะหัวโล้นทั้งหลายเหล่านั้น ร่างกายก็กำยำดี แข็งแรงดี แต่เป็นประเภทขี้เกียจ หลอกลวง หาหลอกลวงในการเลี้ยงชีพ จั่งซั้นจั่งซี้ก็ว่าไป อันนั้นบ่ควรถือเอา รูปร่างกายของพระพุทธเจ้าเป็นอจินไตย สิจริงหรือบ่จริงก็ซ่าง เฮาก็บอกไปตามหนังสือคือกันนั่นแหละ ว่ามันมีอยู่แค่นี้ ในสิ่งที่ยืนยันได้ในหลักฐาน หลักฐานก็มีแค่หนังสือ ฉะนั้นให้เลิกเถียงกันได้แล้ว เรื่องพระพุทธเจ้ารูปร่างหน้าตาเป็นแบบนั้นแบบนี้ ผมเพิ่นต้องโกนทุกเดือนติ จั่งซี้ เลิกเถียง เถียงไปหยัง มันมีอยู่เทื่อเดียวที่กล่าวไว้นั่นน่ะ เพิ่นก็ตัดผมเพิ่นด้วยพระขันนั่น จวดออก ในสมัยเก่าก่อนนั่น ผู้ใดตัดผมก็ถือว่าเป็นคนกาลกิณี เพิ่นก็ตัดทีเดียวเท่านั้นแหละ นี่เอิ้นว่าเพิ่นทวนกระแส เพิ่นบ่ไปตามกระแสของโลก บ่ไปตามนิยมของโลก โลกเห็นดีด้วยแนวใดแนวใดก็ซ่าง เพิ่นก็ทวนกระแสออกมา เฮ็ดอิหยังสิมันแปลกพิสดารกว่าหมู่อยู่แล้ว พอตัดผมปึ๊บ ผมเพิ่นก็ม้วนลง อันนี้ในหนังสือก็กล่าวว่าจั่งซั้น ส่วนการที่เชื่อหรือบ่เชื่อนั่นก็ต่างหาก แต่ว่าเฮาก็ถือเอาตัวนั้นมาเป็นหลักฐานว่าเพิ่นออกบวชแบบใด เพิ่นตัดผมแบบใด โกนผมแบบใด แค่นี้เอง สิ่งที่ควรคำนึงถึงที่สุดคือคำสอนของเพิ่นต่างหาก ถ้าสิเว้าแล้วว่า เพิ่นก็บอกแล้วตัวว่ารูปไม่เที่ยง รูปเป็นอนัตตา แค่นี้ก็วางที่อัตตานุทิฏฐิของไผของมัน ยังเอามาเถียงกันอยู่ มีแต่ผู้ใกล้สิตายเบิดแล้ว สิเถียงไปเฮ็ดหยังเนาะ เถียงมันชนะอีหยัง ทุกคนก็มาจากหนังสือเบิด อันนี้เป็นคำกล่าวตถาคต อันนี้เป็นคำกล่าวของนั่นของนี่ คำกล่าวหยังก็ซ่างนะ ว่าแต่ธรรมดีเนาะ แม้แต่สมัยเพิ่นเสวยชาติเป็นพระโพธิสัตว์ สมัยนั้นเพิ่นเป็นสัตว์เดรัจฉานแหละ เพิ่นก็คือกล่าวธรรมแสดงธรรมได้อยู่ สิมายืนยันอีหยังภาษา สิเอาคำของเจ้าของกันบ่ เอาไปมาเป็นคำของเจ้าของเลยนี่ มาไปยืนยันตัดสินผู้อื่น ว่าคำเรากล่าวถูกเนี่ย คือเก่าอยู่ นะ คำว่าพระพุทธเจ้า เป็นหนึ่งในสี่ของอจินไตยอยู่แล้ว วิสัยของพระตถาคตเจ้า บ่มีผู้ใดยังถึงก็แล้วกันนา เบิดทุกพระสาวกของพระพุทธเจ้า เบิดทุกพระองค์นี่แหละ มีเฉพาะพระพุทธเจ้าเท่านั้นที่รู้ถึงกันกับพระพุทธเจ้า รู้เสมอกัน นอกนั้นบ่ถึง เห็นเขาเถียงกันเรื่องนี้ เพิ่นแต่งตัวแบบนี้ นิ้วมือเพิ่นเสมอกันหรือบ่เสมอกัน ก็ไปสิเกี่ยวหยังกับนิ้วมือเพิ่นอีก ในจั่งซั้นก็มาเถียงกัน ฝ่าตีนหรือนิ้วเท้าของเพิ่นจั่งซี้ ก็เสมอกัน เป็นสี่เหลี่ยมมั่ง เฮาก็อ่านแต่ในหนังสือ ว่าเพิ่นมีอนุพยัญชนะ 80 อยู่ในรอยพระบาทของเพิ่นเองนั่น เป็นรูปไหนา เป็นรูปไหนา แล้วแต่ละช่อง แต่ละช่องนั่นนะ ใน 80 ช่องนั่นนะ เป็นรูปสัตว์ เป็นรูปเรือ เป็นรูปหงส์ เป็นรูปต้นโพธิ์ เป็นรูปเสือ รูปช้าง มีเบิดซุรูปนั่นแหละ มันหมายถึงพระชาติที่ แต่ละชาติ แต่ละชาติที่ยิ่งด้วยชีวิต สละชีวิต เนี่ย กับในหนังสือโพธิ ในหนังสือของพุทธวงศ์ ก็บรรยายมาแนวนั้น เฮาก็เว้าไปตามนั้น เพื่อมันบ่มีเรื่องเว้ากัน ก็เว้าไปจั่งซั้นแหละ เพิ่นสิมีหรือบ่มีก็ซ่าง นิ้วเพิ่นสิเสมอหรือบ่เสมอก็ซ่าง ในหนังสือเขาเจ้าบรรยายไว้ทั่ว ขึ้นชื่อว่าพอตัดพระเกศา ทุกเกศาก็ลอยขึ้นสู่อากาศ เส้นผมแต่ละเส้นผมม้วนลงดุจดังก้นหอยนะ ลิ้นของพระพุทธเจ้านี่สามารถเลียหน้าเลียหูได้เลย ป้องกันเหลือบยุงก็ได้ หูของพระพุทธเจ้านี่พับได้ดุจดังหูช้าง วีบเบิบวับวาบได้ สามารถปัดเหลือบลิ้นยุงได้ แมงมี่แมงวันที่เขาไปตอมนั่นได้ ปัดปุ๊บๆได้ อันนี้ก็ตำราว่ามา สิจริงหรือบ่จริงก็ซ่าง เฮาบ่ต้องไปถือเอาหม่องหั้นดอก แล้วแขนของพระพุทธเจ้า โดยปลายนิ้วของเพิ่นนี่มาเสมอกันเพียงกันกับหัวเข่า การย่างพระบาทของพระพุทธเจ้านี่คือย่างพระบาทเท้าลงเสมอกัน หมายถึงฝ่าตีนนี่ลงเสมอกับพื้น เอิ้นว่าฝ่าเท้าเต็ม เสมอกันกับพื้นนั่น นิ้วมือแต่ละนิ้วนี่เสมอกัน นี่คือว่านำตำราเด้ ส่วนลายมือลายตีนของเพิ่นนั่นน่ะ ย่อมมีรูปของอนุพยัญชนะ หมายถึงรูปสัตว์ รูปเสือ รูปช้าง รูปสิงห์ รูปหยังก็แล้วแต่ เนี่ย ใน 80 ช่องนั่น ช่องละหนึ่งรูป หนึ่งรูป หนึ่งรูป รูปแต่ละอัน แต่ละอัน แต่ละอย่างไป นี่มันเป็นของอจินไตย ในฝ่ามือของเพิ่นน่ะมีติ เวลาเพิ่นอยากให้ธรรมจักรเกิดขึ้น ก็เกิดขึ้น เวลาบ่อยากให้เกิด ก็บ่ให้เกิด ก็แล้วแต่ ในระหว่างปลายขนของเพิ่นแต่ละเส้น แต่ละเส้นออกเสมอกัน บ่เกิดขุมละสอง เกิดขุมละหนึ่ง แต่เส้นขนแข้งขนขาก็เรียวงอนขึ้นข้างบนนะ เป็นเหตุบอกว่า มีนั่นมีนี่ก็ว่าไป หลายโพดดอก ตาของเพิ่นก็โตกลมก็ว่าไป เพราะว่าด้วยบุญญาบารมี เพราะว่ามองสิ่งแต่สิ่งดีๆ ลิ้นของเพิ่นก็ยาว หูเพิ่นก็ยาว เพราะว่าเพิ่นฟังแต่สิ่งที่ดีๆ นะ ก็เขาเจ้าบรรยายไปแนวนั้น ก็ว่าไปตามแนวนั้นแหละ ถ้าจะรู้จริงก็เฮาก็เบิ่งเอาในฌานในสมาธิเอาติ อันนั้นก็จริง ก็จริงไปยืนยันกับไผบ่ได้คือกัน ปัจจตังคือเก่า เป็นปัจจตังแน่ มันก็บอกอยู่เด้ล่ะว่าเป็นปัจจตัง แต่สิเว้าเรื่องในรูปกายของเพิ่น แข้วเพิ่นคือมี 40 ซี่พุ้น เห็นบ่ ในหนังสือว่ามา บ่มีผู้ใดเห็นตัวจริงจักคนเด้ หนังสือว่ามาแนวใดเพิ่นก็ว่าตามแนวนั้นแหละ เพราะว่าเพิ่นเป็นคนพิเศษ แต่การจุติก็จุติในเดือน 9 เป็นวันมาฆะ แต่ว่าเวลาคลอดออกจากพระครรภ์มารดา ก็วันวิสาขะเดือน 6 นะ นับแล้วแต่เดือน 9 มาฮอดนี่ เอ้า มันก็ตรงกันพอดี ก็มีของพิเศษ ก็ยังว่าบ่ทันสิเอิ้นว่าบุคคลพิเศษในโลก มีผู้เดียวในโลก ในยุคนั้นๆ เนี่ย ขณะที่จุติ คนง่อยเปี้ยเสียขาอ่อน คนป่วย ศัตรูที่เคยเป็นศัตรูกัน เคยอาฆาตกัน หายเบิดทุกอย่างเป็นปกติ ในมื้อจุติอีกมื้อหนึ่ง แล้วก็ในมื้อประสูติอีกมื้อหนึ่ง ตรัสรู้และปรินิพพานเป็นตรงกันมื้อเดียวกันเบิดเด้บาดนี้ เนี่ยบุคคลพิเศษ ออกจากท้องแม่ก็ย่างไปโลดเจ็ดก้าว เถียงกันเฮ็ดหยัง เรื่องย่างได้ย่างบ่ได้ บ่ได้เป็นประโยชน์เด้นั่น เรื่องเถียงกันเรื่องย่างได้ย่างบ่ได้ แข้วพุทธเจ้าก็บ่ได้เหนือคนธรรมดา มี 32 เล่มโดยวิทยาศาสตร์ เขาเถียงกัน เถียงเฮาพร้อม จังซี่ นั่นแหละ ในจังซี่ก็ไปหาจับมาเป็นประเด็น ผิดกันย้อนเด้ แต่อยากหัวคือหยัง เฮาบ่ผิดดอก แต่เฮาก็เว้าไปตามตำรานั่นแหละ ตำราในพุทธวงศ์ เฮาเว้าตามพุทธวงศ์ พุทธวงศ์ผู้ใดเป็นผู้อาราธนาให้พระพุทธเจ้าสอน บ่จักตัวล่ะ พญาคูณ พระสารีบุตรเป็นผู้อาราธนา พระพุทธเจ้าแสดงธรรมอยู่ไสบัดนี้ สวนใด ป่าใด เมืองใด มีไผแน่ เป็นพยาน หาเว้าก็หลอกกันแหละ ถ้าสิเฮาสิเว้าอีหลีแล้วก็เลย เฮาเว้าแต่ต้นปฐมกัปแห่งการตั้งศาสนา เพิ่นก็ยังได้ เว้าปฐมกัปแต่ก่อน การเริ่มปรารถนาลึกๆ ในใจครั้งแรก เฮาก็ยังได้ มาหาจับเอาอิหยังส่ำนี้เนาะ พู้นตั้งแต่เพิ่นเกิดเป็นสิงโต เป็นอีเหน เป็นเต่า เป็นงัว เพิ่นไล่มาตั้งแต่พุ้น แล้วก็เป็นคนผู้หนึ่ง เพิ่นไล่มาก็ได้ แล้วว่าบ่สมควรสิเอาไปคุยกันดอก ก็ยังว่ามันเป็นอจินไตย บ่มีผู้ใดรู้ได้ทั้งเบิด รู้ได้ส่ำหนึ่งแค่เพิ่นให้รู้ ถ้าเพิ่นบ่แสดงมา รู้ก็แค่ว่ารู้ตาม บ่ได้รู้จริงเป็นตามเพิ่นเด้ ผู้เฮ็ดคือเพิ่นเท่านั้นเด้จั่งรู้ได้ แต่ละภพแต่ละชาติ เพิ่นเสียสละอวัยวะของเพิ่น เพื่อเป็นยามั่ง เพื่อแลกกับชีวิตบุคคลผู้อื่นมั่ง เพื่อกตัญญูกับพ่อกับแม่มั่ง ควักดวงตาให้พ่อให้แม่มั่ง เยอะแยะ นั่นคือกตัญญูอย่างหนึ่ง หรือว่าควักดวงตาให้ผู้อื่นมั่ง ควักหัวใจให้ผู้อื่นมั่ง แล้วก็ถวายชีวิต บูชาพระโพธิญาณของพระพุทธเจ้ามั่งสิ อันนี้แหละอจินไตย กำลังใจของพระสาวกเฮ็ดบ่ได้ปานนั้น มีกำลังใจของพระโพธิสัตว์ผู้เดียวที่เฮ็ดได้ ตายย้อนผู้อื่น ตายเพื่อผู้อื่น ตกนรกเพื่อผู้อื่น บ่แม่นตกแทน แต่ว่าตกเพื่อ คือว่าในเมืองนี้ โจรกลุ่มเหล่านี้ มันเป็นพวกร้าย สิเข้าไปฆ่าคนได้ ในคนแสนคนในเมืองนั้น แต่ว่ากูฆ่าไอ้โจรผู้นี้ได้ แต่ว่ากูรู้อยู่ว่ากรรมของกูนี่ กูต้องตกนรกแน่ เพิ่นก็เฮ็ดเพื่อรักษาชีวิตผู้อื่นไว้ นั่นน่ะ เพิ่นก็สอนอยู่ พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรมนะ เพิ่นถึงสละทรัพย์นี่ของภายนอก ถ้าขนาดของภายนอกก็บ่มีผู้ใดกล้าสละส่ำเพิ่นเด้ บ่ว่าสิเป็นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย และสิ่งอันเป็นที่รักมากที่สุดในชีวิตมนุษย์ของคนทั้งหลายนี่ บุตรและภรรยา หนักกว่าหมู่ นี่ก็ยังเป็นของภายนอก นี่เอิ้นว่าของภายนอกคือกัน นั่น ผู้ใดกล้าล่ะ บ่แม่นเด้ ยามมันสูนเคียดซังกันมา คุยท่านเบิดอยู่ดอกพวกนี้ บ่แม่นอันนั้น มันนายคักแล้ว จั่งพ่อใหญ่ศิลป์สิเอาไปทานไผ ไผสิเอาอยู่หั่นเนาะ แม่นบ่ล่ะ เดี๋ยวไปทานไผ เฮ้ย เจ้ากูสิเอาไปเผาไส เขาสิว่าหั่นแหละ ยังว่าอาจินไตย สิไปคำนวณคำนึงถึงแม้กระทั่งรูปร่างพุทธลักษณะนี่ แล้วซ่าน เพิ่นสิเฮ็ดไปจั่งใดก็ได้ เพิ่นสิเฮ็ดมีผมก็ได้ เพิ่นสิเฮ็ดบ่มีผมก็ได้ เป็นอาจินไตยนะ ให้เลิก บ่ควรคำนึง สิ่งเหล่านี้บ่ได้เป็นประโยชน์กับเจ้าของเอง และก็บ่เป็นประโยชน์กับผู้อื่นอีก สิ่งที่เป็นประโยชน์กับเจ้าของและผู้อื่นคือทาน ศีล เนกขัมมะ ปัญญา วิริยะ ไล่ไปติ นิ้วมือของเพิ่นน่ะเสมอกัน เพิ่นเฮ็ดเสมอก็ได้ เพิ่นเฮ็ดท่อกันก็ได้ ส่วนพระฉัพพรรณรังสีนี่ โดยปกติของเพิ่นออกอยู่แล้ววาหนึ่ง ฉัพพรรณรังสีนี่วาเดียว วาเพิ่นเองนั่นแหละ ส่วนเพิ่นสิอธิษฐานว่า หาที่ประมาณไม่ได้นี่ก็ได้ เพิ่นสามารถฉายแสงออกไปได้จนถึงหาที่ประมาณบ่ได้ หรือเอาไป 1,000 โลกธาตุ ไป 10,000 โลกธาตุ ไป 100,000 โลกธาตุ หรือว่าไปหาที่สุดที่ประมาณเนี่ยก็ได้ ได้ทั้งนั้น นี่เอิ้นว่าอาจินไตย ผู้ใดเฮ็ดได้ พระสาวกก็เฮ็ดได้ส่ำเจ้าของนั่นแหละ เฮ็ดได้อยู่คือกัน แต่ว่าบ่แม่นฉัพพรรณรังสี เป็นแค่ว่ารังสีแห่งธรรม หรือว่าแสงแห่งธรรม ส่วนมากออกขาวเหลือง นิ่มนวล หรือว่าออกขาวนวล นี่พระสาวกก็มีคือกัน บุคคลใดที่มีศีล มีธรรม มีใจเอื้อเฟื้อ มันมีอยู่ในโตอยู่แล้ว มีในโตอยู่แล้ว แต่คนตาดีก็เห็นเอง คนตาบ่ดีก็บ่เห็นเท่านั้นแหละ คำว่าอาจินไตยของพระพุทธเจ้านี่ธรรมดาบ่ นะ แต่รอยพระบาทของเพิ่นก็มี 80 ช่อง บ่แฮงหรอก 80 บวก 80 เป็นเท่าใด 160 เป็นสองฝ่าเท้า เนี่ย เท่าใดแล้วอยู่ในหั่น เป็นรูปนั่นเป็นรูปนี่ อยู่ในฝ่าพระบาทนั่น แล้วฝ่ามือของเพิ่นก็เป็นรูปดอกบัว อันนี้ก็เป็น นี่บ่เห็นว่าสิเป็นหยังเลย ดอกบัวห้ากีบ แล้วก็พากันมาหลงใหลอีหยังนำ มีกากบาทกลางฝ่ามือ ของเฮาหั่งใหญ่ตั๊ว บักใหญ่เบิ่งนั่น กากบาทฝ่ามือบักใหญ่อีหลีแหล้ว นั่น บ่เห็นว่ามันสิวิเศษอีหยังเนาะ บักใหญ่เลย แล้วก็น้อยๆ อีก เต็มนับก็บ่ได้บัดนี้ ข้างนี้มีฮอดดาวหกแฉก เก้าแฉก ห้าแฉกก็มี บ่เห็นว่าสิวิเศษอีหยัง เขาว่ามียักษ์ๆ อยู่เทิงข้อมือแต่ละข้อ เฮามีเบิดซุข้อโลด นั่น มีเบิดซุข้อเด้ แล้วพากันเป็นบ้าอีหยังนำแนวจั่งซี้นะ ในทำนายทายทัก มีเบิดซุข้อนี่ เห็นบ่นี่ มีเบิดซุข้อเลยนี่ ที่ว่าเป็นข้อ เป็นข้อ เป็นข้อ เป็นข้อนี่ มีฮอดตาแดงๆ อยู่หนึ่งนี่ซ้ำนะ บ่เห็นสิวิเศษอีหยัง ยังเจ็บไข้ได้ป่วยคือกันอยู่ กินข้าวคือกันอยู่ เนาะ แต่มันป่วยปวดแข้วตลอด จั่งว่าบ่เห็นว่าสิวิเศษอีหยังก็ยังว่า แต่ว่าลูบหัวก็เป็นหัวช้างสามหัวพุ้นเด้ล่ะ ก็คือปวดหัวอยู่เนาะ ลูบนี่ก็เป็น นี่มันก็แบ่งนี่ เขาว่า เป็นตามนั่นนี่ เป็น คือบ่วิเศษอีหยัง คือเก่าอยู่ คือย่างไปนำดินกับพวกเจ้าอยู่ กินข้าวนำพวกเจ้าอยู่เนาะ นั่นแหละ โอ้ย พากันหลงใหลบ้าอีหยัง ฮอยตีนนี่ก็เต็ม แต่ว่าหังบ่ทันได้เต็มลาย 80 ดอก ลายทำทายอยู่เดี๋ยวนี้จักแม่นหยัง นั่นแหละ พากันเป็นบ้าหยังกับแนวจั่งซั้น หลักธรรมที่เพิ่นสั่งสอนแสดงไว้ก็คือบ่ทำตาม มาเถียงกันอีหยังกับรูปร่างกายพระพุทธเจ้า เพราะฉะนั้นสิว่าคนพิเศษเนาะ ตั้งแต่ทานเพิ่นก็พิเศษแล้ว อาหารเพิ่นก็ทาน บ่แม่นเพิ่นสิบ่ได้กินข้าวมา 7 มื้อก็ซ่าง หาก็ได้ปุ๊บ มีขอทานผู้หนึ่งมาเห็นหิวโซ หรือว่าสัตว์เดรัจฉานด้วยซ้ำไปหิวโซมา เพิ่นก็ยังกล้าให้ทานกับสัตว์นั้น กับบุคคลผู้นั้นนะ ลองคนธรรมดาบ่สิคิดเฮ็ดได้บ่ นี่อาหาร ยารักษาโรค แม้เพิ่นกินยาอันนี้แล้วเพิ่นสิมีชีวิตเป็นอมตะ แต่ว่ามีคนผู้หนึ่งป่วย เพิ่นยังสละยารักษาโรคให้บุคคลผู้อื่นได้ บ่ว่าแต่บุคคลบัดนี้ สัตว์เพิ่นก็ให้ได้ นั่น ผู้ใดสิเฮ็ดได้คือเพิ่น แม่นบ่ล่ะ ที่อยู่อาศัยก็เบิ่งดูเพิ่นทาน พระเวสสันดรบ่ทานเบิดบ้านเบิดเมือง เอาไปมาทานฮอดลูกฮอดเมีย เห็นบ่ล่ะ นั่นไผสิเฮ็ดได้ ก็ยังว่าบุคคลพิเศษกับพิเศษแบบนี้ นั่นแหละคือคำว่าโพธิจริยา เป็นอจินไตย มันบ่แม่นว่าของสิไป แต่ของคนธรรมดาสิไปเฮ็ดได้จั่งใด คนคือเพิ่นเท่านั้นน่ะจั่งฮู้จัก นี่เอิ้นว่า นี่เว้าเฉพาะว่าอจินไตยของคำว่าพระพุทธเจ้า เพราะว่าสิเป็นอจินไตยทางรูปร่างกาย เพิ่นสิเฮ็ดเป็น มีผมเป็นม้วนขึ้นก็ได้ เพิ่นสิเฮ็ดเป็นผมหัวโล้นโกน คือพระสาวกก็ได้ แต่เว้าตามตำราก็มีบันทึกมาเท่านั้น ว่าตอนเพิ่นตัดพระเมาลีคือผมนั่นแหละ แล้วมันก็ม้วนลงเป็นคือก้นหอย ก็เลยมีการปั้นพระพุทธรูปเป็นคือก้นหอย นั่นแหละ สิมาเกี่ยวอิหยังกับรูปอันนั้น ก็ยังว่ารูปไม่เที่ยง แค่นี้ก็บ่เข้าใจบ่ รูปไม่เที่ยง รูปเป็นอนัตตา ถิ่มแนวจั่งซั้นนะ หลักธรรมนี่ เพิ่นก็บอกชี้ลงในพระไตรลักษณ์ไปแล้ว รูปไม่เที่ยง รูปเป็นอนัตตา ผู้ใดถือเอาผู้นั้นเป็นทุกข์ เท่านั้นน่ะ ทุกข์ตัวเถียงกัน เอาชนะกันอยู่ นั่นแหละ ตั้งหลายอย่าง แข้วเพิ่นก็ 40 เล่ม หูเพิ่นก็วีได้ คือหูช้าง คือหูงัวหูควายนี่ พับพุบพับพุบพับได้ ลิ้นเพิ่นก็ยาว เลียถึงคาง แล้วก็ถึงเลยหน้าผากไปอีก ถึงระหว่างเต็มรูปของใบหน้า เลียถึงหูข้างนั้นข้างนี้ได้ แข้ว 40 เล่ม เลี้ยงบ่มีห่าง แข้วนี่สนิทกันแจบดี ขาวดุจดังอิหยังสังข์อันขัดดีแล้ว แต่สิบรรยายตามหนังสือมันหลายโพดแล้ว ตาเพิ่นก็กลมโต ดุจดังตาของบัว เขายังไปเทียบกับงัวอยู่เลย ตาใส ตาโต คิ้วงาม ปากแดงดุจดังผลตำลึงสุก ว่า เพิ่นน่ะ เขาก็ยังบรรยายไปอยู่ ก็ยังว่าคนรูปหล่อ เพราะฉะนั้นผู้สาวเห็นนี่สิจ้ำปนใส่ขุมตาเจ้าของบ่ นะยายลม มันก็ต้องมีรูปจ้ะ เป็นเครื่องดึงดูด เอิ้นว่ากามคุณ ก็มีสิ่งเหล่านี้เป็นเครื่อง แต่ว่าของเพิ่นใช้ไปในทางโดยว่าเฮ็ดให้คนได้ธรรม กามคุณ คนเฮาเห็นหน้าตากันเด้ จั่งมักกันนำหน้าตาซะก่อน แม่นบ่ เอ้า สิไปสืบเบิ่งนิสัยจั่งซั้นจั่งซี้ซะก่อนจั่งสิมัก บ่มีจักคนดอก เห็นกันนำทาง แต่ว่ามักกันก็นำกันโลดเนาะ ก็จั่งซั้นอีหลีนั่นแหละ เพิ่นก็ใช้รูปของเพิ่นตัวนั้นแหละ เอิ้นว่ากามบัดนี้ หรือเอิ้นว่ากามคุณ ใช้กามตัวนี้มาสร้างคุณ เมื่อมามักแล้ว ติดใจในเสน่หานี่แล้ว ก็แสดงธรรมให้ฟังตั๊ว เห็นบ่ล่ะ บ่ได้คือยายลมเด้ เพิ่นโทรมาหาผัวเพิ่นมื้อเช้านี่ ตาสิน ฮัลโหล แม่นหยัง เพิ่นว่า หยังเข้านะ ยายลมว่า หนาวอยู่บ่ ว่าซั่น ก็คือว่า หนาวอยู่ ห่มผ้าอยู่บ่ล่ะ ว่าซั่น ห่มอยู่แล้ว ว่าสิแจ้งแล้วล่ะ ว่าซั่น ปานนั้นว่าบ่เอา มึงดู เนาะ แล้วซั่นก็ฟ้าวมาเด้อ ว่าซั่น เพิ่นว่า คือสิคิดฮอดแฮงแล้ว ทางนี้ก็ไป ตาจุ้ยว่า เมือ ขับได้แล้ว บ่แม่นดอก เพิ่นสิพากันไปธุระ แม่นบ่ล่ะ ยายลม ถามมันสิไปนิทานว่าซั่น บ่เอาดอก เพิ่นว่า ซังคักหัวขอหล่อ เพิ่นว่า บัดยามเช้าก็โทรมาหากัน ตุ้ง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  หลับไป ฮัลโหล เป็นจั่งใด หนาวอยู่บ่ หนาวอยู่ นอนห่มผ้าบ่ล่ะ นั่น ก็จั่งซั้นแหล้ว มันก็มีคั่นรายการได้จักหน่อยแหละเนาะ โอ้ แม่มดหัวขึ้นแล้วบัดนะ ขึ้นแล้วบัดนี้ พุ้นน่ะ เอ้า บาดนี้ อยู่บ่น้อแม่มดกู ก็เป็นจั่งซั้นแหล้ว ทั้งเพราะแต่ว่า เมื่อไหร่ตาจุ้ยทับ ไปอย่างไงเลยเด้อ ฟ้าวเลยเด้อ แต่เก่าเคยเฮ็ดนั่นเฮ็ดนี่ไว้ กูคือไปเลยเนาะ บัดนี้ แต่ว่าเมียบอกว่า มาแม่ ว่า เลยอยากหัว แล้วพูดถึงกามคุณ เรียกว่าอันพวกเจ้าใส่อยู่แต่กามคุณ ทั้งมักนำเมียเด้ ย้านเมียมามักพระ อยากบ่ เว้าขวางไว้เด้ ตะกี้ จั่งซั้นจั่งซี้ ขวางไว้ บัดนี้เมียก็มาตลอด มาแล้ว แต่ที่จริงมานำเอาเมียเด้ บ่ได้มานำฟังธรรมเด้ มาดูเขา ดูเขาเลยฟังธรรมเนาะ เลยเอิ้นกามคุณ อยากว่า อย่าลงใส่กามคุณ ใส่กามเป็นคุณกับตาจุ้ย มันก็เป็นซั่นแหละเนาะ เนี่ย มันก็ปรับเข้ากันได้อยู่เด้ล่ะ เนี่ย พูดถึงอจินไตยเกี่ยวกับร่างกายของพระพุทธเจ้า เป็นสิ่งที่บ่ควรคิด ผู้ใดมีการคิดเข้าไปในหั้น มีส่วนแห่งความเป็นบ้า นี่เอาเฉพาะเรื่องพุทธวิสัย ว่าสรีระรูปของพุทธโพธิจริยาแห่งโพธิสัตว์จั่งซี้ รูปกายของพระโพธิสัตว์พุทธเจ้าจั่งซี้ มันบ่แม่นของสิไปคำนึงได้คือเพิ่น คนธรรมดาสิไปเทียบได้ แต่ทานมันก็ทานจนว่าเบิดฮอดชีวิตเจ้าของ นี่ ทานเลย รักษาศีล เพิ่นก็รักษาศีลถึงขั้นว่าเอาชีวิตแลกกับศีล เพิ่นน่ะ เจ้าของมันสิได้บ่ จั่งว่าส่ำนี้ก็พากันถิ่ม มันบ่แม่นสิ่งที่ตรัสไว้ชอบแล้วเด้ เพิ่นบ่ได้ตรัสซะโดยซ้ำไปนะ พวกพราหมณ์ทั้งหลาย พวกทำนายทั้งหลายต่างหากเด้ เพิ่นบ่ได้ทำนายตนเองเด้ ตอนที่ว่าเกิดมื้อนั้นมื้อนี้จั่งซั้นจั่งซี้หั้นนะ ผู้อื่นเพิ่นได้ทำนายไว้ก่อน เป็นพุทธทำนายเอาไว้ในตั้งแต่ครั้งอดีตชาติของเพิ่นหนึ่ง ว่าท่านผู้นี้จะได้ตรัสรู้เป็นพระพุทธเจ้า ก็เริ่มมาตั้งแต่พระพุทธทีปังกรมา จนว่ามาถึงพระพุทธกัสสปะเนี่ย 25 พระองค์นี่ 24 พระองค์เลย บ่แม่น 25 25 คือเพิ่น คือโตเพิ่นเอง คือพระพุทธโคดมเอง 24 พระองค์ จนว่ามาฮอดโตเพิ่นเอง จั่งเป็นองค์ที่ 25 ที่เพิ่นเว้าขึ้นมาก่อนนั้นก็คือมีความเกี่ยวข้องกัน ที่ตัณหังกโล มหาวีโร เมธังกโล มหายโส จั่งมาสรณังกโล จั่งเป็น ผู้ใดท่านแม่นซ้ำ พระทีปังกรพี้ ทีปังกโลพี้ จั่งสิแม่น นี่คือเพิ่นระลึกของเพิ่นต่างหาก ถ้าพระพุทธเจ้าบ่เว้าเรื่องของพระพุทธเจ้า มันบ่มีผู้ใดเว้าได้ดอก โดยเฉพาะพุทธวงศ์ วงศ์ของพระพุทธเจ้า โพธิจริยาทั้งหลาย ถ้าพระโพธิสัตว์บ่เว้าเองก็บ่มีผู้ใดเว้าได้ดอก ต้องผู้เขาเจ้าเป็น จะไปสงสัยอิหยังกับโพธิจริยา การกระทำ ความคิดของพระพุทธเจ้า บ่มีผู้ใดถึงดอก รูปร่างหน้าตาของเพิ่นก็ต้องรูปหล่อกว่าหมู่อยู่แล้วล่ะเนาะ ว่าซั่นสิดึงดูดคนเข้ามาหาได้บ่ ว่าซั่นสิมีนางสนม 74,000 นางบ่ เมียนั่นแหละ นางสนมก็เลย มีเมียใหญ่ผู้หนึ่ง นางพิมพา จั่งซี้ นี่ยังน้อยอยู่เด้นี่ โอ้ย น้อย พุ้น ตั้งพระพุทธเจ้าปทุมมาตระพุ้น 1,800,000 เอาแบบนี้แหละว่าเฮาว่า จักว่าละ แต่ว่านี่ก็ยังน้อยกว่าพระสุมังคละอยู่ แต่ว่าพุทธมังคละนั่น แบบสวยงาม แบบเอาอกเอาใจคนคักโพดนะ เอาอกเอาใจ แบบว่าเพิ่นบำเพ็ญของเพิ่นนั่น แม่นคนสิฆ่าเจ้าของก็ซ่าง กูก็ให้ฆ่า ทั้งๆที่เป็นคนเลวจั่งซี้นะ เพิ่นบ่เบิ่งประโยชน์ ถ้าเป็นประโยชน์อย่างใดอย่างหนึ่งจั่งซี้ เพิ่นนั่นจั่งเฮ็ดเด้ เข้าใจบ่ ขนาดทานลูก ในการทานลูกของพระพุทธสุมังคละพุทธเจ้านี่ ทานลูกสองคน ลูกชายทั้งสอง เดินจงกรมอยู่นี่ ตอนทาน ตอนทานเมืองแล้ว ไล่หนีออกจาก คือพระเวสสันดรเนี่ย คล้ายๆ กันกับพระเวสสันดร ทานช้าง ทานม้า ทานอิหยังเบิดแล้ว ในสุมังคละทั้งหลาย หมายถึงช้างมงคล ม้ามงคล อันหยังที่เป็นมงคลของบ้านของเมืองเพิ่นเอง มันทานจนเบิด แบบเดียวกันแหละกับพระเวสนั่นนะ พ่อเพิ่นหรือว่าประชาชน บ่แม่นพ่อเพิ่น ประชาชนชาวเมืองขับไล่เพิ่นหนี ว่าเฮ็ดอิหยังฉิบหายแก่บ้านเมือง เป็นกาลกิณี เพิ่นก็หนีออกมากับเมียเพิ่นนั่นแหละ กับลูกเพิ่นอีกสอง เดินจงกรมอยู่นี่ ยักษ์อันนั้นขึ้นมา มาขอลูก บ่ได้ขอไปเลี้ยง บ่ได้ขอไปเป็นทาส คืออีตาพราหมณ์สิขอผู้นี้เด้ ขอไปกินคักๆ เว้าต่อหน้าต่อตาให้ฟัง ขอลูกท่านนี่ เฮานี่หิวอาหารมาหลายมื้อแล้ว ขอลูกไปกินได้บ่ ยักษ์มันว่า เอิ้นลูกมาสั่งสอนเลย ทั้งลูกทั้งเมียนั่นก็บ่ได้เคียด บ่ได้ซังอิหยังกัน รักที่สุดดุจดวงใจอยู่แล้วล่ะ รักที่สุดดุจดวงใจ มาสั่งสอนลูก มื้อนี้เป็นโอกาสดีของพ่อแล้ว ลูกเอ้ย นี่คุยกับลูก ขอให้ลูกนั่นจงหนุนสิ่งที่พ่อรักมากที่สุดก็คือพระโพธิญาณนี่เอง ลูกคิดว่าจั่งใดนะ ลูกทั้งสองคนพนมมือพร้อมกัน สาธุนำพ่อนี่นะ ที่ข้าพเจ้าสละชีวิตอันนี้ ขอให้ความสมมาตรปรารถนาของพระบิดาของผู้ข้าจงสำเร็จเถิด นั่น ยกมือสาธุ แล้วเอาไป นี่ เอาให้ยักษ์เลย ยักษ์มันก็กัดกินให้เบิ่งเลยล่ะ กินให้เบิ่งเลือดออกปากข้างนี้แดงๆ พุ้นล่ะ แล้วก็จับผู้ที่สองมากิน ลูกทั้งสองคนพนมมือเสยเลย บ่ได้ย้านเลย เป็นจั่งซั้น อันนั้นคือเพิ่นรู้สึกว่าเพิ่นเลยเป็นศาสนาที่ยิ่งยวดกว่าหมู่ ที่มีอายุยืน อายุศาสนายืนยาวมาก อายุของเพิ่นเองก็ 100,000 ปี อายุศาสนาก็ 200,000 ปี ส่วนพระพุทธปทุมุตตระ ปทุมุตตระนี่ อายุเพิ่น 80,000 ปี อายุศาสนานั่น 100,000 ปี จั่งซี้ เฮาว่าเอาส่ำนี้ล่ะจงพอดีนะ ส่วนพระโคดมของเฮาแบบรัดสั้นยิ่งยวด อันนี้อย่างเร็ว อันใดเป็นตาละ แต่ว่าเฮ็ดให้ตรัสรู้ได้เร็ว กูก็แลกกับอันนั้นทันทีเลย แม่นชีวิตเจ้าของก็ซ่าง ชีวิตผู้อื่นก็ตาม แต่ว่าต้องร่วมด้วยนำกันเด้ มีความอธิษฐานปรารถนาร่วมกันเด้ จั่งเป็นไปได้ อันนี้ก็ดี เอิ้นว่าปัญญาธิกะ ปัญญาธิกะของเฮานั่น มีแต่แลกเอา แลกเอา นี่คืออจินไตย ตั้งแต่รูปร่างกายของเพิ่นก็เป็นอจินไตยแล้ว แต่ว่าสิให้มันเที่ยงแท้ไปตามความคิดของไผของมันนั่นน่ะ มันเป็นไปบ่ได้ คำสอนเพิ่นแสดงไว้ตรงๆ อยู่แล้ว รูปไม่เที่ยง รูปเป็นอนัตตา นะ มันก็สอนไว้จั่งซี้อยู่แล้ว แต่สายแค่นี้ก็เถียงกัน เพิ่นสิเฮ็ดผมยาวปึกเถิกก็สิเรื่องของเพิ่นตั๊ว เนาะ สิเฮ็ดจั่งใดก็ได้ตั๊ว นึกว่ารูปไม่เที่ยง แล้วบ่มีผู้ใดเฮ็ดอิหยังได้คือเพิ่น ยมกะปาฏิหาริย์จั่งซี้ก็แสดงบ่ได้ ทำรัตนจงกรม อันเป็นแก้วรัตนะจั่งซี้ก็บ่มีผู้ใดเฮ็ดได้ พระสาวกก็เฮ็ดบ่ได้ แล้วคนที่อาราธนาการแสดงธรรมในพุทธวงศ์นี่ ก็พระสารีบุตรเป็นผู้อาราธนาให้แสดง แสดงสงเคราะห์แก่ญาติ ตามธรรมดาแล้วญาติพี่น้องของบุคคลผู้ใดก็ซ่าง สิบ่ได้เชื่อง่ายๆ ในลูกหลานของเจ้าของเอง เห็นบ่ล่ะ บ่ได้เชื่อ บ่ได้ลงใจให้ง่ายเด้ ว่าถือว่ากูเป็นลุง กูเป็นอา กูเป็นอาว กูเป็นน้า กูเป็นป้า เป็นญาติฝั่งนั้น เป็นญาติฝั่งนี้เด้ เพิ่นจึงแสดงเพื่อสงเคราะห์ญาติ แสดงที่กรุงกบิลพัสดุ์นั่นแหละ แสดงอยู่หั่น ทีแรกก็เดินจงกรมอยู่ในทางรัตนจงกรม ขูขี้ทรายลงมาใส่หัวญาติซะก่อน นั่น ให้เขายอมซะก่อน ญาติทั้งสองฝ่ายน่ะ ทั้งพ่อทั้งแม่นั่นแหละ ให้เขายอม เขายอมแล้วจั่งลงมา มื้อใหม่ลงมาแล้วก็ไปหาขอทาน เอิ้นว่าขอทาน บิณฑบาตนั่นเอง นั่นก็เป็นพุทธประเพณีเด้นั่น พ่อก็บ่พอใจอย่างไงจั่งซั่นนี่ หลายอย่าง แสดงคือที่ป่านิโครธาราม ชื่อป่าอันนั้น คือกันกับชื่อป่าอิสิปตนะ อยู่ราชคฤห์ อันนิโครธาราม กรุงกบิลพัสดุ์ พระสารีบุตรเป็นผู้อาราธนา เป็น บทธรรมอันหนึ่งที่เอิ้นว่าเป็นสูงสุดในทุกคัมภีร์นั่นแหละ ถ้าสิเว้าเรื่องคัมภีร์ก็ดี เป็นบทธรรมที่สูงสุด และบุคคลธรรมดาที่บ่มีใจปรารถนา บ่อาจสามารถที่ฟังได้ เพราะว่าเป็นเรื่องที่เหลือวิสัย เหลือความคิดที่สิพิจารณาตามได้ เพิ่นไล่มาตั้งแต่ครั้งเพิ่นปรารถนาความเป็นพุทธเจ้ากับหมู่กันในห้าองค์พุ้น ในพระกกุสันโธ พระโกณฑัญญะ พระกัสสปะ พุทธ แล้วพระโคตมะ แล้วพระศรีอริยะ พู้นไล่มา จนว่า แล้วเพิ่นยังมาตัดเอาของเพิ่นออกต่างหาก ว่าพระพุทธทีปังกรเป็นผู้ได้พุทธธรรมนั้นให้ ในครั้งที่เกิดเป็นสุเมธาดาบสนะ ไปซั่น กับนางสุทธิดา มาขอเป็นคู่บารมีนั่นนะ ก็ไปหั่นแหละ เนี่ย เพิ่นจั่งไล่มา ครั้งนั้น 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 ไล่มาเกิดเป็นหมู เป็นหมา เป็นกวาง เป็นงัว เป็นควาย เป็นปลา เป็นนก เป็นอยากแทบทุกอย่าง แต่ว่าสัตว์ที่น้อยลงกว่าอันนกกระจิบกระจาบนั่น บ่น้อยลงกว่านั้น แล้วก็บ่ใหญ่เท่าปลาวาฬ บ่เกินนั้น ใหญ่ก็คือบ่แม่น ถ้าสัตว์บกนี่คือบ่เกินช้าง ก็ส่ำช้างนั่นแหละ แต่กี้มันมีสัตว์ใหญ่กว่าช้างอยู่เด้ มันมีอยู่ ถ้าเป็นปลาก็คือบ่ใหญ่เกินปลาฉลาม บ่เลยวาฬ บ่ส่ำปลาวาฬ ถ้าน้อยลงก็คือบ่ท่อนกกระจิบ บ้านเจ้าเอิ้นหยัง นกอีจุ นกอิหยัง นกเขมรติ ตอนเพิ่นเลี้ยงแม่นั่น ดอกบัวหุบเอาไว้ เกิดอยู่เมืองอุบลนี่แหละ จักบ่ล่ะ เกิดเป็นนกพิราบก็อยู่เมืองอุบลนี่ ที่ดอกบัวหุบไว้ เลี้ยงแม่ตาบอด พ่อแม่ตาบอด เป็นนกเขมร นกกระจิบนั่นแหละ ก็อยู่นี่แหละ แถวนี้แหละ มีความเป็นมาหลาย มันเว้าบ่จบเป็นดอก เพราะเพิ่นก็เกิดหลายชาติ แต่ว่าให้คนที่เขาฟังอยู่อันนี้ เอาไปพิจารณาเอา พวกเจ้าหาก็เริ่มต้นบ่ทันรู้จักหยังคือกันนั่นแหละเนาะ พวกอ่านมาหลายนั่นก็พากันเป็นบ้า แล้วก็บ้าหยัง สิไปคิดจินตนาการออกได้จั่งใด เรื่องรูปร่างกายพระพุทธเจ้า คิดเบิ่งเนาะ แข้วเพิ่นก็ยังเกินหมู่ 40 เล่มเนี่ย เอาหยังมายืนยัน เอาตำรานั่นแหละ ก็พวกเจ้าก็เว้านำตำรา แต่สิมายืนยันโดยภาวนากรรมฐานแหม เฮาบ่ได้มีท่าทางเด้ เฮาเว้าไปเลยโลด ก็ได้ สิยากหยังเนาะ มาโลด จั่งซั้นแหละ จั่งว่าอันนี้เป็นเรื่องอจินไตย โพธิจริยา การกิริยาของกายวาจาใจของพระพุทธเจ้า การกระทำของพระพุทธเจ้า แล้วก็การตั้งอธิษฐานปณิธานอย่างต่างๆ ของเพิ่นมันบารมี 30 ส่ำพวกเฮามันแค่ 10 มันเกินกันเท่าใดเจ้า สองเท่าแล้วเนาะ ถ้าว่าทานของนอกกายนี่ อาหารนี่ แม้นกูบ่ได้กินมาเป็นเดือนก็ซ่าง มีผู้ใดผู้หนึ่งมาขอกูกินนี่ แม้กระทั่งว่าขอเลือดขอเนื้อตัวเอง ก็ยังกล้าทานให้เขานี่ มันสุดขนาดนั้น แล้วก็ทานอันยิ่งยวดกว่าหมู่ ยิ่งกว่าทานเจ้าของเองอีกอันหนึ่ง คือทานความรัก ก็คือทานลูกกับทานเมียนี่เอาปานใดอีก เนี่ย มันรู้มันเลยไปฮอดไสอีก เรื่องศีลก็คือกัน ยอมสละชีวิตเพื่อรักษาศีลนะ เนี่ยมันเกินคักแล้ว มันแม่นธรรมดา เรื่องเนกขัมมะก็คือกัน ถ้าว่าได้นั่งภาวนาหม่องใดก็ซ่าง ถ้าบ่สำเร็จฌานนี่ ฌานนี่ กูสิบ่ลุก พุ้นน่ะ มันธรรมดาบ่ ถ้ากูบ่ได้ฌานสมาบัติ 8 กูบ่ลุกจากนี่ พุ้นน่ะ ของเฮาอีหยัง 30 นาทีหนึ่งก็หันซ้ายหันขวาแล้ว น้อยจะล้ม หีตาขึ้นเบิ่ง พะโวบ่พ้อซ้ำ พะโวมา โอ้ย พ้อซ้ำ จั่งซั้นล่ะ พระเจ้านั่งอยู่เท่าใดมื้อ เนี่ย แต่ว่าการบำเพ็ญตัวนี้ก็ดีคือกัน ถ้าว่าความเพียรจั่งซี้ ถ้าเป็นคนธรรมดามันท้อถอยตายละ ปล่อยเจ้าของจมน้ำทะเลตายละ แต่ว่าความเพียรก็เลย เพิ่นลอยน้ำกลางทะเลน่ะ เฮ็ดจั่งใดก็บ่เหลียวถึงฝั่ง แต่คนมันยังมีชีวิตอยู่ ถ้าบ่มีความเพียรเฮ็ดจั่งใด มันก็ต้องเพียรไปอยู่เรื่อยเนาะ แต่ว่าความอดทนคือขันติวาทีดาบสจั่งซี้ เขาทดลองความอดทน ฟันข้อมือซะก่อน เครียดอยู่บ่ บ่ คุณของขันติมันมีมากขนาดนั้นบ่ อธิษฐานจิตไว้เลยเด้อ ถ้าข้าพเจ้ามีความโกรธแม้เพียงแต่ว่าวาระจิตใดวาระจิตหนึ่ง กับท่านผู้นี้ ถ้าข้าพเจ้าจักเสียชีวิตหรือตาย ขอให้ข้าพเจ้าจงลงนรกทันที พุ้นน่ะ ฟันมือออกสองข้าง ฟันตีนออกสองข้าง ฟันยับขึ้นมาหาหัวเข่า ฟันขึ้นมาหากลางขา แขนก็ฟันไปนำเรื่อยนำเรื่อย จนถึงสุดท้ายฟันกลางโตเพิ่น เพิ่นจั่งตาย ก่อนที่ตายขอให้ท่านจงเป็นสุขเถิด พุ้นนะ เบิ่งดู แผ่เมตตาเสย แล้วขอให้ท่านผู้นี้จงเป็นสุขเถิด มันไผสิไปเฮ็ดได้ปานนั้นเนาะ แล้วก็การตัดคอบูชาพระพุทธเจ้านี่ก็นับบ่ได้ นี่ธรรมดาบ่ ผู้ใดสิไปกล้าเฮ็ดปานนั้น จั่งใดสิไปคาดคะเนถึงว่ารูปร่างกายของคนสิเป็นไปจั่งใด แข้วเพิ่นก็มีเท่าใด ผมเพิ่นบ่ได้หงอกเลยล่ะ ก็คือเก่า ผมเฮาก็หงอก มาฮอดบ่มีผมเลย บ่ว่าดอก มันบ่ได้หงอกคือกัน เฮาก็บ่หงอก เพราะว่ามันโลนเบิด มันโลนเบิดแล้ว มันเลยบ่ได้หงอก แข้วพระพุทธเจ้าก็บ่โลนเลยล่ะ บ่เห็นเพิ่นจ่มว่าเพิ่นเป็นแข้วแมงแหมเนาะ แข้วเพิ่นก็บ่ได้โลนเด้ ในตำราก็บ่ได้ว่าเอาแข้วให้ผู้นั้นผู้นี้เด้ล่ะ มีแต่เผาซะก่อน จั่งได้ไปเนาะ แต่ละซี่ แต่ละซี่ไปไสทั้งเบิดได้ 44 รู้จักซ้ำบ่บุ บ่จักก็ดีล่ะ ก็ส่ำนั้นแหละ อิหยังก็ได้ ก็ไปอยู่หม่องจุดสำคัญสำคัญ ในสวรรค์พรหมโลก แต่ละหม่อง แต่ละหม่องจ้ะ จั่งซั้นล่ะ ไปอยู่หม่องสำคัญสำคัญ ทวีปทั้งสี่ในโลกมนุษย์ก็เอิ้นว่าชมพูทวีปนี่ก็มีอยู่แล้ว แล้วก็ไปจุดในทวีปอีกสามทวีปนั้น ก็ไปเอาเองดอก เพื่อสงเคราะห์อนุเคราะห์ให้พวกนั้น เพราะพวกนั้นพุทธเจ้าบ่ได้ไปตรัสรู้อยู่หั่นเด้ ในโลกสามโลกอันนั้น อมรโคยานทวีปโลก ปุพเพวิเทหทวีปโลก แต่ว่าเพิ่นเดินทางไปบิณฑบาตดูอยู่ ไปเพื่อว่าให้เขาจับติดตา โอ้ อันนี้สงสัยเหลืองอุ้ยหุยบ่คือหมู่นี่ ให้เขาจับติดตา แล้วเขาจะได้มาเกิดในโลกมนุษย์ แล้วเขาจะได้หาทางบรรลุธรรม นั่นแหละ ไปซั่น ขนาดนั้นแหละ จั่งซี้ก็มีผู้ใดรู้จักอยู่ว่าเพิ่นไปบ่ไป ผลไม้ประจำทวีปเพิ่นก็เอามาให้เบิ่งอยู่ มะขามป้อม หมากหว้า หมากสมหม้อ ไปเอามาตั้งไกลเนี่ยจั่งซี้เนาะ ก็เพิ่นได้เอามาปลูกไว้จั่ง พวกเฮาจั่งมีมะขามป้อม หมากสมหม้อ หมากหว้า เพิ่นเลยล่ะ จั่งซั้นแหละ นั่นนะ อันนี้เว้าเรื่องอาจินไตยเฉพาะโพธิจริยา คือการกระทำความคิดของพระโพธิสัตว์เจ้า จนถึงว่าพุทธจริยา หมายถึงพระพุทธเจ้าเฮาพร้อม เว้ารวมๆ กัน แล้วก็รูปร่างกายของเพิ่นจั่งซี้ เพิ่นก็เป็นของแปลกกว่าหมู่อยู่แล้ว หลวงปู่โตบ่ได้มีกระดูก บ่ได้มีกระดูกเป็นข้อสองท่อนคือเฮาเด้อ สิบอกให้เด้อ ท่อนเดียว โคโลมาท่อนเดียวเลย บ่มีแบบนี้ บ่มีแบบนี้ บ่มีสองท่อนเด้ นั่น ก็ยังว่ารูปร่างกายของแต่ละเพิ่น แต่ละองค์ แต่ละองค์บ่คือกัน แล้วแต่เพิ่นสิเฮ็ดไป เพิ่นสามารถเลือกเกิดได้นะครับ บ่ว่าแต่เพิ่นบัดนี้ พวกเฮาก็เลือกเกิดได้ แม่นแล้วเกิดมาแล้วจั่งมาจ่มเอาทีหลัง แต่ถ้ารู้แล้วว่า โอ้ บุญนี่ เอิ้นว่าปุญญาภิสังขารนี่ บุญสามารถที่สิเฮ็ดให้เฮาเลือกได้ เป็นไปได้ตามใจ ก็ต้องทำบุญไว้เด้ล่ะ จั่งสิเลือกไปได้ พุทธเจ้าเพิ่นสิไปเกิดเป็นลูกไผ เทวดาชั้นใด เพิ่นก็เลือกได้เด้ล่ะ ว่าบุญเพิ่นพอ ญาณเพิ่นมี ฌานเพิ่นพอ เพิ่นรู้เลยว่าญาณของเพิ่นเอง บุญเป็นเครื่องตกแต่งให้เป็นไปได้ นั่น เลือกได้ เลือกเกิดนั่นนะ ภาษาคนโบราณบอก แข่งเรือแข่งพาย แข่งวาสนา แข่งบ่ได้หยัง แข่งเรือแข่งพาย แข่งกันได้อยู่ แต่ว่าแข่งบุญแข่งวาสนา แข่งบ่ได้ซั่น มันเป็นหยังสิแข่งบ่ได้ ก็เฮ็ดเอาเองแต่เดี๋ยวนี้ตั๊ว ว่าซั่นก็มีพระพุทธเจ้าผู้เดียวนั่นตั๊ว เนาะ เพิ่นเลือกได้เด้อ เพิ่นเลือกหยัง เพิ่นเลือกแล้วเพิ่นก็ทำตามเด้ บ่แม่นคิดเอาสิเอาเดี๋ยวนี้ เดี๋ยวนี้ คือคนโลกๆ คิดเด้ เพิ่นก็สั่งสมของเพิ่นไป แต่ว่าเลือกบ่ได้ก็เบิ่งดู ตอนเพิ่นอยู่ดุสิต สันดุสิตเทพบุตร คือพุทธเจ้าเฮาตอนนั้นก็เลย เพิ่นก็ตรวจเบิ่งเวไนยสัตว์โลกซะก่อน สิเอาไผเป็นแม่เป็นพ่อนอ นี่ก็เล็งมาเบิ่ง โอ้ ให้ไปเกิดเป็นลูกผู้นี้ ไปเกิดเมืองใดนอ นี่เพิ่นก็เล็งเบิ่ง จริยาของสัตว์ขณะนี้ พอดีพองาม สั่งสอนแสดงธรรมได้ บาปก็บ่มีมากเกินไป บุญก็บ่มีมากเกินไป พอได้อยู่ นี่เพิ่นก็เลือกในชมพูทวีป เนี่ย ก็เลือกบ่ซั่น เลือก นั่นแหละ ทุกคนเลือกได้ทั้งนั้นแหละ ผู้ใดอยากเป็นพระพุทธเจ้าก็เรียนในความเป็นพระพุทธเจ้าที่บารมี 30 พุทธวงศ์ ก็ไปเรียนเอา ไปจดจำเอา แล้วก็กระทำตาม มันก็ได้เป็นคือกันนั่นแหละ นี่เลือก ผู้ใดอยากเป็นสาวก อยากเป็น คือจั่งพระโกณฑัญญะจั่งซี้ เพิ่นว่าขอข้าพเจ้านี่ เพิ่นเลือกว่าขอปรารถนาเป็นสาวกที่หนึ่งของพระพุทธเจ้าองค์ใดองค์หนึ่งในอนาคตกาลโน้นเถิด เนี่ย เพิ่นก็สั่งสมบารมีของเพิ่นมา แล้วเพิ่นก็ได้เป็นนะ ก็เลือกได้บ่ล่ะ ก็เลือกตัว พระสารีบุตรก็เลือกอยากเป็นสาวกฝั่งขวา เป็นผู้เลิศโดยปัญญา พระโมคคัลลาก็จะเป็นสาวกฝั่งซ้าย เป็นผู้เลิศโดยฤทธิ์ เนี่ย เพิ่นก็เลือกมาของเพิ่นจั่งซี้ แต่เพิ่นก็ทำในสิ่งที่เพิ่นเลือก บ่แม่นเลือกเดี๋ยวนี้ เป็นเดี๋ยวนี้เด้ ทุกอย่างที่ได้มาโดยง่าย มันบ่ได้มีค่าดอก บ่ซั้นสิเอิ้นว่ากำลังดอก มันสิมีค่าอิหยังถ้าได้มาโดยง่าย ธรรมนี่บ่แม่นของง่าย แล้วก็บ่แม่นของยาก ถ้าวางจิตเป็น เข้าใจว่ายายจุ้ย เจ้ายังปรารถนาครูบารมีอยู่บ่เจ้า ตุ้ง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  มันโทรหากัน ฮัลโหล หนาวบ่ เอา สมาทานซะ สาธุ